나를 가장 힘들게 한 건 나였다. 이제 그만. 고요히 눈을 감고 깊은 숨을 한 번 들이마셔 봅니다. 지나온 길을 되돌아보면 참으로 거친 파도를 헤쳐온 듯 숨가쁜 세월이었습니다. 하지만 가만히 멈추어 서서 지금 나를 짓누르고 있는 그 무거운 짐의 실체를 들여다봅니다. 우리를 아프게 했던 것은 정말로 차가운 세상이었습니까? 아니면 그 세상을 바라보며 스스로 만들어낸 마음의 그림자였습니까? 오늘 우리가 나누고자 하는 지혜는 외부의 소란함에서 벗어나 내 안의 고요를 찾는 여정입니다. 나를 가장 힘들게 하는 것은 세상도 아니고 타인도 아닌 오직 나 자신뿐이라는 준엄한 진실 앞에 잠시 머물러 보려 합니다. 우리는 흔히 세상이 나를 속이고 환경이 나를 옥죄고 있다고 믿습니다. 하지만 객관적인 세상은 그저 그 자리에 흐르고 있을 뿐입니다. 산은 그저 산으로 서 있고 강물은 그저 바다를 향해 흘러갑니다. 그 산이 너무 높아 앞을 가로막는다고 원망하고 그 강물이 너무 깊어 건널 수 없다고 한탄하는 것은 결국 내 생각의 작용입니다. 같은 비를 맞으면서도 누군가는 대지를 적시는 생명수라 기뻐하고 누군가는 옷을 적시는 귀찮은 짐이라 화를 냅니다. 비는 그저 내릴 뿐인데 기쁨과 화를 결정하는 것은 오직 마음의 필터입니다. 이처럼 나를 괴롭히는 괴로움의 정체는 대부분 사실이 아니라 그 사실 위에 덧칠해진 나의 해석입니다. 이미 지나가 버린 과거의 말 한마디, 아직 오지 않은 미래에 대한 막연한 불안, 그 모든 유령 같은 생각들이 오늘의 평온을 갉아먹고 있습니다. 마치 캄캄한 밤중에 길가에 놓인 새끼줄을 보고 뱀이라 착각하여 소스라치는 것과 같습니다. 그 뱀은 밖에 있는 것이 아니라 내 머릿속 공포가 만들어낸 환상입니다. 불을 밝혀 확인해 보면 그저 평범한 줄이었음을 알게 되듯 내 생각이 만들어낸 허상을 걷어내면 고통의 절반 이상은 연기처럼 사라집니다. 나를 힘들게 하는 것은 나를 떠나간 사람이 아니라 그 사람을 떠나보내지 못하고 가슴 속에 붙들고 있는 나의 미련입니다. 나를 괴롭히는 것은 부족한 통장 잔고가 아니라 남들과 비교하며 스스로를 초라하게 만드는 나의 열등감입니다. 세상이 나를 힘들게 한다는 오해에서 벗어나 내 생각이 나를 괴롭히고 있다는 사실을 정직하게 대면해야 합니다. 이것은 자책하기 위함이 아니라 나를 구원할 열쇠가 나에게 있음을 깨닫기 위함입니다. 세상은 내 마음대로 바꿀 수 없지만 내 생각의 물길은 지금 이 순간에도 내가 돌릴 수 있기 때문입니다. 지금까지 나를 괴롭혀온 그 생각들을 강물에 띄워보내듯 하나씩 흘려보내는 연습을 시작해 봅니다. 내 생각이 멈추면 세상도 비로소 소란을 멈춥니다. 거울에 비친 일그러진 얼굴을 펴기 위해 거울을 닦는 어리석음을 범하지 말고 내 마음의 표정을 먼저 살펴야 합니다. 생각이 곧 지옥을 만들기도 하고 생각이 곧 극락을 만들기도 합니다. 나를 가장 힘들게 하던 그 생각을 가만히 내려놓는 순간 비로소 진정한 자유가 시작됩니다. 일부 스스로에게 너무 가혹했다. 돌이켜보면 참으로 모진 세월이었습니다. 가족을 위해, 자식을 위해, 그리고 남 부끄럽지 않게 살기 위해 잠시도 쉬지 않고 자신을 몰아세우며 달려왔습니다. 다른 사람에게는 그토록 너그럽고 따뜻하면서도 왜 유독 나 자신에게는 이토록 차갑고 가혹한 잣대를 들이대며 살았는지 모르겠습니다. 조금만 실수해도 밤잠을 설쳐가며 자책하고 남들보다 뒤처지는 것 같으면 내 안에 나를 끊임없이 채찍질해왔던 시간들입니다. 몸이 고단하다고 아우성을 쳐도 조금만 더 참으라고, 이 정도는 견뎌야 한다고 스스로를 벼랑 끝으로 밀어넣지는 않았습니까? 흔히 남에게 상처 주는 것을 큰 죄로 여깁니다. 하지만 내가 나 자신에게 준 상처에 대해서는 너무나 무심하고 관대하지 못했습니다. 마치 빚독촉을 하는 채권자처럼
지나온 삶의 오점들을 하나하나 들춰내며 나를 심판하고 벌주려 애썼습니다. 부족함이 보일 때마다 그것을 채우지 못한 자신을 미워하고 완벽하지 못한 삶을 부끄러워하며 스스로를 가장 아프게 찌른 칼날은 남의 시선이 아니라 바로 자신의 마음이었습니다. 이제는 그 날카로운 칼날을 내려놓아야 합니다. 충분히 잘해왔다고, 그만하면 애썼다고 내 안의 나에게 말을 건네야 할 시간입니다. 자식의 허물은 눈 감아주면서 나의 허물에는 왜 그토록 눈을 부릅뜨고 있습니까? 친구의 아픔은 눈물로 위로하면서 나의 고통 앞에서는 왜 그리 냉정했습니까? 젊은 날에 서툴렀던 선택도, 피할 수 없었던 삶의 곡절도 그때의 나로서는 최선을 다한 것이었음을 이제는 인정해 주어야 합니다. 나를 가장 아껴 주어야 할 사람은 이 세상 그 누구도 아닌 바로 지금 이 자리에 앉아 있는 나 자신입니다. 스스로에게 가혹했던 마음을 거두고 따뜻한 햇살 아래 얼음이 녹듯 그 굳어버린 마음을 조금씩 풀어봅니다. 남에게 듣고 싶었던 그 따뜻한 칭찬 한마디, 고생했다는 그 위로 한마디를 오늘만큼은 진심을 다해 자신에게 들려주어야 합니다. 내가 나를 용서하고 보듬어 줄 때 비로소 마음의 전쟁은 끝이 납니다. 내가 나를 귀하게 여겨야 세상도 나를 함부로 대하지 못하는 법입니다. 어린 시절 넘어져 울고 있는 아이를 달래듯 상처 입은 내 마음을 가만히 품에 안아봅니다. 그동안 미안했다고, 그동안 참으로 고생 많았다고 나지막이 속삭여봅니다. 2부, 남들은 신경도 안 쓰는데 나만 괴로워했다. 길을 걷다 발이 꼬여 비틀거렸을 때, 혹은 옷에 작은 얼룩이 묻은 것을 뒤늦게 발견했을 때, 주변의 모든 눈동자가 나를 비웃는 것만 같아 얼굴이 화끈거렸던 기억이 있을 것입니다. 누군가 나를 흉볼까봐, 혹은 내 부족한 모습이 들킬까봐 전전긍긍하며 살아온 날들이 참으로 많습니다. 반찬 하나를 차려도, 옷 한 벌을 걸쳐 입어도 남의 눈에 어떻게 보일지부터 걱정하며 정작 내 마음이 편안한지는 늘 뒷전이었습니다. 하지만 세상의 진실은 생각보다 단순하고도 명확합니다. 사람들은 생각보다 타인의 삶에 큰 관심이 없습니다. 그들은 그저 각자 자기 삶의 무게가 너무 무거워 남의 허물을 오랫동안 들여다볼 여유조차 없기 때문입니다. 어제 내가 했던 작은 말실수를 밤새 이불을 뒤척이며 곱씹고 있을 때 정작 그 말을 들었던 상대방은 그 일을 까맣게 잊은 채 깊은 잠에 들어 있을지 모릅니다. 나는 내 인생이라는 무대 위에서 주인공으로 서 있기에 모든 조명이 나를 비춘다 생각하지만 타인에게 나는 그저 배경으로 지나가는 수많은 사람 중 한 명일 뿐입니다. 이것은 서글픈 일이 아니라 참으로 다행스럽고 자유로운 일입니다. 내가 세상의 중심이 아니라는 사실을 받아들이는 순간 나를 짓누르던 타인의 시선이라는 감옥문이 열리기 때문입니다. 동네 사람들의 평판 때문에 자식의 허물을 감추려 애쓰고 체면을 차리느라 정작 속은 골마 터져가면서도 겉으로는 아무렇지 않은 척 웃음을 지어 보였습니다. 남들이 나를 어떻게 생각할까 하는 그 두려움이 평생의 무거운 멍에가 되어 어깨를 짓누르고 허리를 굽게 만들었습니다. 하지만 가만히 생각해 보시기 바랍니다. 그들이 내 인생의 고통을 대신 짊어져 준 적이 있습니까? 그들이 내 슬픈 밤을 함께 지새워 준 적이 있습니까? 잠시 머물다 가는 바람 같은 평판을 위해 하나뿐인 나의 소중한 인생을 희생하며 살 필요는 없습니다. 남의 눈치에 맞추어 연출된 삶은 결코 행복의 열매를 맺을 수 없습니다. 내가 아무리 완벽하게 행동해도 나를 싫어할 사람은 나를 싫어하고, 내가 조금 부족한 모습을 보여도 나를 아끼는 사람은 여전히 내 곁에 머뭅니다. 타인의 시선에 갇혀 사는 것은 내 마음의 열쇠를 남에게 맡겨버리는 것과 같습니다. 남이 웃으면 나도 웃고, 남이 인상 쓰면 나도 불행해지는
그 피곤한 노예의 삶을 이제는 끝내야 합니다. 세상이 나를 어떻게 보든 그것은 그들의 마음일 뿐입니다. 그들이 던진 무심한 말 한마디가 내 마음속 호수에 파문을 일으킬 수는 있지만 그 호수의 깊이까지 흔들 수는 없습니다. 이제는 남들의 시선에서 고개를 돌려 내 내면의 소리에 귀를 기울여 봅니다. 남의 기준에 맞춘 좋은 사람보다는 나 자신에게 정직하고 편안한 사람이 되는 것이 훨씬 더 가치 있는 일입니다. 남들은 내 인생에 그리 관심이 없습니다. 그러니 이제 그만 타인의 눈에서 도망쳐 나와 오로지 나만의 평온을 한가로이 거닐어도 괜찮습니다. 3부 내가 나를 용서하지 못했다. 살아온 날들을 가만히 뒤돌아보면 빛나던 순간들보다 어두운 그늘 속에 숨겨둔 후회들이 먼저 떠오를 때가 있습니다. 그때 왜 그런 선택을 했을까? 조금만 더 참았더라면 좋았을걸. 아이들에게 조금 더 따뜻한 부모가 되지 못한 것. 부모님 임종 앞에 더 효도하지 못한 것. 그 수만 가지의 만약이라는 단어들이 여전히 가슴 속에 가시처럼 박혀 있습니다. 세월은 흘러 머리카락은 희끗해지고 얼굴에는 깊은 주름이 패었지만 마음속 깊은 곳에 나는 여전히 수십 년 전의 그 자리에 멈춰 서서 울고 있거나 자책하고 있습니다. 남들은 벌써 잊어버린 일이고 세상은 이미 수천 번도 더 변했는데 오직 나만은 그 과거의 현장을 떠나지 못한 채 스스로에게 벌을 주고 있었던 것입니다. 우리는 시간이라는 이름의 법정에 서서 스스로 검사가 되고 판사가 되어 끊임없이 과거의 나를 기소합니다. 지금 알고 있는 것을 그때도 알았더라면 결코 그런 실수를 하지 않았겠지만 그때의 나는 그저 그 나이만큼의 지혜로 자신이 할 수 있는 최선을 다했을 뿐입니다. 지금의 성숙한 시선으로 그 시절 서툴고 부족했던 나를 심판하는 것은 참으로 가혹하고 불공평한 일입니다. 어린아이가 걸음마를 배우다 넘어졌을 때 누구도 그 아이를 비난하지 않듯 인생이라는 긴 길 위에서 비틀거렸던 나 자신에게도 이제는 너그러운 손길을 내밀어야 합니다. 내가 나를 용서하지 못하면 아무리 좋은 음식을 먹고 좋은 곳을 다녀도 마음은 언제나 무거운 쇠사슬을 차고 있는 것과 같습니다. 과거를 후회하는 마음은 지나간 버스를 잡으려고 이미 떠난 정류장에서 하염없이 기다리는 것만큼이나 허망하고 고통스러운 일입니다. 이미 엎질러진 물을 보고 슬퍼하기보다 남아있는 잔 속의 물을 소중히 여기는 것이 남은 생을 살아가는 진정한 지혜입니다. 용서란 타인에게만 베푸는 자비가 아닙니다. 오히려 가장 큰 용서와 자비는 상처투성이인 나 자신을 아무런 조건 없이 가만히 안아주는 것입니다. 그동안 얼마나 마음고생이 심했느냐고, 그 짐을 혼자 짊어지느라 얼마나 외로웠느냐고, 이제는 그만 놓아주어도 괜찮다고 내 안의 나에게 간절히 말해주어야 합니다. 내가 나를 용서하는 순간 비로소 과거라는 감옥의 문이 열립니다. 그 문을 열고 나오는 것은 나약함이 아니라 남은 생을 평온하게 살아가겠다는 가장 위대한 결단입니다. 잘못했던 일들도 어리석었던 선택도 모두 인생이라는 커다란 그림을 완성하기 위해 필요했던 하나의 점이었음을 받아들입니다. 더 이상 어제의 나를 미워하지 마십시오. 오늘의 내가 그 시절의 나를 용서하고 보듬어 줄 때 비로소 진정한 내면의 평화가 꽃처럼 피어날 것입니다. 4부 이제 나를 놓아주어라. 손바닥을 꽉 움켜쥐고 있으면 그 안에 든 작은 모래알 하나는 지킬 수 있을지 모르나 흐르는 시원한 강물에 손을 적실 수는 없습니다. 우리는 평생 무언가를 움켜쥐기 위해 살아왔습니다. 더 많은 재물, 더 높은 이름표, 그리고 자식들의 안녕과 내 뜻대로 되기를 바라는 수많은 소망들을 손아귀에 넣고 절대 놓치지 않으려 안간힘을 썼습니다. 하지만 손에 힘을 주면 줄수록 정작 아픈 것은 나의 손가락이고 정작 경직되는 것은 나의 마음뿐이었습니다.
이제는 그 뻣뻣하게 굳은 손가락에 힘을 조금씩 빼보아야 할 시간입니다. 내가 쥐고 있다고 해서 내 것이 되는 것이 아니며 내가 놓는다고 해서 그것이 사라지는 것도 아님을 이제는 깨달아야 합니다. 자식의 인생도 배우자의 삶도 결국은 그들이 감당해야 할 몫이지 내가 끝까지 짊어지고 가야 할 짐이 아닙니다. 사랑이라는 이름으로, 걱정이라는 이름으로 그들의 삶을 내 손안에 가두려 했던 집착이 오히려 그들과 나 사이에 가장 큰 벽이 되었음을 인정해야 합니다. 강물은 흐르기를 멈추지 않기에 썩지 않듯 우리의 마음도 집착이라는 둑을 허물고 그저 흘러가게 두어야 합니다. 이미 성인이 된 자녀에 대한 근심도 세월과 함께 변해버린 내 몸에 대한 서운함도 그저 자연스러운 계절의 변화처럼 오면 오는 대로 가면 가는 대로 가만히 지켜보는 여유가 필요합니다. 나를 놓아준다는 것은 인생을 포기하거나 방관하는 것이 아닙니다. 오히려 내 힘으로 어찌할 수 없는 일들을 삶의 순리 앞에 겸허히 내어드리는 가장 용기 있는 행동입니다. 나무가 가을에 잎을 떨어뜨리는 것은 생명을 포기해서가 아니라 다가올 추운 겨울을 견디고 새로운 봄을 맞이하기 위한 비움입니다. 우리 또한 남은 생의 평온을 위해 지나치게 무거웠던 나라는 존재의 무게를 조금씩 덜어내야 합니다. 대단한 사람이 되어야 한다는 강박, 항상 옳아야 한다는 고집, 끝까지 책임을 다해야 한다는 무거운 의무감, 그 모든 감옥에서 나 자신을 추록시켜 주어야 합니다. 나를 놓아주는 순간 세상은 전보다 훨씬 넓어 보이고 닫혀있던 마음의 창문으로 비로소 평온한 바람이 들어오기 시작합니다. 무엇을 소유해서 얻는 기쁨은 잠시뿐이지만 무엇으로부터 자유로워져서 얻는 평온은 삶의 마지막 순간까지 우리를 지켜주는 가장 든든한 등불이 됩니다. 애쓰지 않아도 올 것은 오고 갈 것은 갑니다. 그 순리 속에 나를 조용히 실어보낼 때 비로소 우리는 단 한 번도 경험해보지 못한 진정한 자유와 마주하게 될 것입니다. 오부, 나에게 관대해져도 괜찮다. 평생을 성실이라는 이름표를 달고 앞만 보고 달려온 귀한 삶입니다. 허리 한 번 제대로 펴지 못하고 가족의 안녕과 집안의 번사를 위해 자신을 기꺼이 희생하며 살아온 세월입니다. 그렇게 살아오는 동안 우리는 자신에게 참으로 박한 주인이었습니다. 남에게는 좋은 사람이라는 소리를 들으면서도 정작 내 안의 나에게는 단 한 번도 따뜻한 칭찬이나 너그러운 휴식을 허락하지 않았습니다. 조금이라도 게으름을 피우면 큰일이 나는 줄 알았고 남들보다 덜 고생하는 것을 죄악처럼 여겼습니다. 내 몸이 아픈 것보다 내 역할을 다하지 못하는 것을 더 두려워하며 스스로를 끊임없이 채찍질해 왔습니다. 하지만 이제는 그 채찍을 멀리 던져버려도 좋습니다. 나에게 조금 더 관대해진다고 해서 세상이 무너지거나 삶이 망가지지 않습니다. 오히려 나에게 너그러워질 때 비로소 주변을 돌아볼 수 있는 진정한 여유와 자비가 샘솟는 법입니다. 어느 날 문득 거울 속의 나를 가만히 바라봅니다. 깊게 패인 주름과 거칠어진 손마디는 그동안 얼마나 치열하게 살아왔는지를 보여주는 훈장과도 같습니다. 그 고단한 얼굴을 향해 이제는 환하게 웃어주어도 괜찮습니다. 완벽하지 않아도 괜찮고 가끔은 아무것도 하지 않은 채 창밖의 구름만 바라보아도 괜찮습니다. 오늘 하루 계획했던 일을 다 하지 못했어도 스스로를 자책하며 잠 못 이루지 마십시오. 그저 오늘 하루도 무사히 살아낸 것만으로도 충분히 훌륭하고 귀한 일을 해낸 것입니다. 우리는 늘 누군가에게 필요한 사람이 되려 애썼지만 이제는 나 자신에게 가장 편안한 사람이 되어야 합니다. 남의 기분을 맞추기 위해 억지로 웃지 않아도 좋고 싫은 소리를 듣기 싫어 무리하게 손해를 감수하지 않아도 됩니다. 자신을 대접하는 일은 거창한 것이 아닙니다. 따뜻한 차 한 잔을 마실 때 그 향기를 온전히 즐기는 것,
햇살 좋은 오후에 잠시 눈을 붙이는 것, 그리고 무엇보다 어떠한 상황에서도 내 편이 되어주는 마음입니다. 누군가 나를 비난할 때 나마저 그 비난에 동조하여 스스로를 괴롭히지 마십시오. 세상 모두가 등을 돌려도 마지막까지 나를 안아줄 사람은 오직 나 자신뿐임을 잊지 말아야 합니다. 마음의 기준을 조금만 낮추어 보십시오. 높은 산 정상에 오르는 것만이 인생의 전부는 아닙니다. 길가에 핀 작은 풀꽃의 이름을 불러주고 스치는 바람의 시원함을 느끼며 천천히 걷는 그 걸음 자체가 축복입니다. 나에게 관대해지는 것은 인생을 방종하게 사는 것이 아니라 나라는 존재를 온전히 존중하는 성스러운 행위입니다. 내가 나를 귀하게 여길 때 내 삶의 모든 순간이 보석처럼 빛나기 시작합니다. 그동안 참으로 고생 많았습니다. 이제는 마음껏 편안해지십시오. 당신은 그럴 자격이 충분히 있는 사람입니다. 6부, 나를 가장 힘들게 한 건 나였다. 이제 그만. 먼 길을 돌아 이제야 제자리에 앉은 기분입니다. 그토록 나를 괴롭히고 잠 못 들게 했던 수많은 고민과 원망의 화살들이 결국 어디를 향하고 있었는지 이제는 보입니다. 나를 비난하던 사람의 입술도, 나를 외면하던 세상의 차가운 등도 결국 내 마음이라는 거울에 비친 나의 투영이었음을 깨닫습니다. 누구보다 나를 아끼고 사랑해야 할 내가 오히려 나를 가장 아프게 찌르는 가시였음을 이 고요한 시간 속에서 조용히 고백해 봅니다. 남들에게는 관대했으나 나에게는 인색했고, 남의 실수는 덮어주었으나 나의 허물은 끝까지 들춰냈습니다. 세상이 나를 힘들게 한다고 믿었기에 원망할 대상을 찾아 밖으로만 눈을 돌렸지만 정작 내 안에서 피 흘리고 있는 나 자신을 보살피는 데는 너무나 서툴렀습니다. 이제 그만해도 괜찮습니다. 충분히 아파했고 충분히 자책했습니다. 그 무거운 짐을 지고 여기까지 오느라 얼마나 고단하고 외로운 싸움을 이어왔습니까? 이제는 그만 나를 놓아주어야 합니다. 나를 묶고 있던 쇠사슬을 풀 수 있는 열쇠는 처음부터 내 손바닥 안에 쥐어져 있었습니다. 내가 나를 용서하고 내가 나를 있는 그대로 받아들이기로 결심하는 순간 그 모든 고통의 사슬은 힘없이 풀려나갑니다. 가만히 가슴에 손을 얹고 물어봅니다. 지금 이 순간 무엇이 가장 나를 힘들게 합니까? 그것이 정말로 해결할 수 없는 외적 불행입니까? 아니면 그것을 붙들고 놓지 않으려는 나의 고집입니까? 생각이 멈추면 괴로움도 멈춥니다. 내가 나를 괴롭히지 않기로 마음먹는 그 찰나에 비로소 세상은 평온한 안식처로 변합니다. 거친 풍랑이 일던 바다도 바람이 잦아들면 언제 그랬냐는 듯 하늘의 구름을 비추는 거울이 됩니다. 우리의 마음도 이와 같습니다. 나를 향한 모진 채찍질을 멈추기만 해도 내면의 고요한 본성이 맑게 깨어납니다. 이제 남은 생은 나를 가장 귀한 손님으로 대접하며 살아가려 합니다. 부족하면 부족한 대로, 서투르면 서투른 대로 그저 존재하는 것만으로도 충분한 나입니다. 지나온 세월의 상처들이 이제는 아픔이 아니라 깊은 지혜와 자비의 걸음이 되었음을 믿습니다. 나를 가장 힘들게 했던 것이 나였음을 알게 된 오늘, 역설적이게도 나를 가장 행복하게 할 수 있는 유일한 사람도 나뿐이라는 사실을 가슴 깊이 새깁니다. 그동안 미안했습니다. 그리고 고맙습니다. 이제는 편히 쉬십시오. 당신과 당신의 마음은 이제 비로소 하나가 되어 평화 속에 머물 것입니다. 평생을 타인과 세상을 위해 살아오느라 정작 자신을 돌보지 못했던 지난날의 나에게 오늘 꼭 해주고 싶은 따뜻한 한마디가 있다면 조용히 댓글로 남겨보시기 바랍니다. 그 진심 어린 한마디가 누군가에게는 다시 일어설 수 있는 큰 위로가 될 것입니다.